친구들, 선생님이 손에 들고 있는 게 뭐죠? 실내화요. 맞아요, 실내화예요. 실내화는요, 쿵쿵쿵 발소리를 사뿐사뿐 콩 소리로 바꿔준다고 했지요. 정말로 소리가 작아지는지 오늘 여기 나온 친구들과 함께 소리를 비교해 볼 건데요. 처음에는요, 실내화를 신지 않고 소리를 내볼 거고요. 그 다음에는 실내화를 신고서 소리를 내볼 거예요. 우리 친구들이 어떻게 소리가 바뀌는지 잘 들어보세요. 자, 처음에는 실내화를 신지 않고 우리 발소리 한번 내볼까요? 잘 들어보았나요? 이번에는 실내화를 신고서 발소리를 내볼게요. 실내화를 신어주세요. 우리 그럼 발소리 한번 내볼까요? 친구들, 어때요? 정말 발소리가 작아졌나요? 네. 이렇게 집안에서 실내화를 신고 걸어다니면 발소리가 작아져서 층간소음을 줄일 수가 있대요. 선생님, 저 실내화가 없는데요? 실내화가 없다고요? 괜찮아요. 실내화가 없어도 집안에서 사뿐사뿐 걸어다니면 발소리가 줄어들어서 층간소음을 줄일 수가 있거든요. 친구들, 오늘 우리가 배웠던 층간소음을 줄일 수 있는 방법을 가지고 선생님이 사뿐 약속 노래를 준비했어요. 우리 다 같이 신나게 불러볼까요? 고고! 고고!